各位大家好，歡迎大家收睇六環彩賽馬頻道，我係主持人蘇雅穎 Sure Win。上期我哋搞新意思，我哋嘅心水係唱出嚟。上次潘頓之歌叫做有啲得而有啲唔得，今次啦我哋作首詩叫做駿馬賀回歸啦，希望你哋中意呢首詩。事不宜遲，馬上為你送上貼士，回歸28載，香港綻放光芒。7月1號黃昏夜賽，共享澎湃時光。提供冷門位置 Q 祝君場場興旺，第4場你知我醒，能耐堅壯，清雅荷花之聲，典雅康莊，疾馳戰企飛，冷門寶藏，第7場狀元及第氣宇軒昂，英勇快車乘風破浪，年年有型，青紅一方，第10場霸氣，金勝名區，名題金榜，堅毅元朗精英，成就萬丈光芒，衝刺凌厲，仲有本領輝煌，跟以上心水買保證贏到開行。